ามาเบิ่งลูกสโนว์โกลด์เด้อจ้า แยกออกจากแม่เพิ่นจ้ามื้อนี้ เพราะว่าได้เปลี่ยนน้ำใหม่จ้า อิดมื้อเปลี่ยนครั้งหนึ่งจ้า บ่ได้ดูดน้ำออกคือเก่าแล้วเด้อจ้า เพราะว่าเปลี่ยนไวกว่าจ้า เปลี่ยน 100 เปอร์เซ็นต์ก็ได้ เพราะว่าเพิ่นลื่นกับน้ำแล้วจ้า อันนี้ลูกสโนว์โกลด์จ้า เอามาใส่อ่างนี่ขุนอาหาร เพิ่นใหญ่แล้วก็สิเอาไปหาแม่เพิ่นเด้อจ้า เดี๋ยวสิพาไปเบิ่งอ่างปลาสโนว์โกลด์เด้อจ้า อ่างพุ้นก็มีจ้า อันนี้ชุดหนึ่งจ้า เพิ่นได้ใหญ่แล้ว อันนั้นชุดใหม่เพิ่นออกใหม่เด้อจ้า ออกหลายๆ ก็แยกจ้า เพิ่นกะใหญ่จ้า ใหญ่เติบแล้วจ้า เดี๋ยวสิพามาเบิ่งปลาบอลลูนทางพี้เด้อจ้า ปลาบอลลูนทางนี้ก็ออกลูกคือกันจ้า แต่ว่าเพิ่นมีอันถาดขนมจีนอยู่จ้า บ่เป็นหยังจ้า เพราะว่าเพิ่นน้อย บ่หลายคืออ่างนั่นจ้า เดี๋ยวสิพามาเบิ่งปลาเรดเฮดจ้า ปลาเรดเฮดกำลังใหญ่จ้า เหลืออยู่สามตัวจ้า นอกนั้นตุยเบิดจ้า เพิ่นเป็นโรคติดพอง รักษาบ่หายจ้า บ่ค่อยมีเวลารักษาเพิ่น เพิ่นก็เลยตุยไปเลยจ้า ส่ำนี้เด้อจ้า